กราบสบายดี สบายดีและสวัสดีพ่อแม่พี่น้อง เอฟซี กันเมิดสุผู้สุคน บ่ว่าทางฝั่งลาว ทางฝั่งไทยหรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว โอ้ แม่เฒ่าเฮ็ดหยังแม่เฒ่า บ่ว่าสิเอาไปปกถ่านบ่แม่เฒ่า บ่มีไม้เลยเนาะ สบายดีแม่เฒ่า เออ ปกหลัง ได้จักล้อแหละ หากะมา อ๋อ เพิ่นเอาใบไม้แห้ง ใบไม้แห้งปก บ่มีฮอดพดไม้เลยเนาะแม่เฒ่าเนาะ พู้นแหละ พู้นอยู่ลุ่มพู้นได้แม่เฒ่าจึงมี พู้นแถวพู้น บ่อนนำพาพ่อเฒ่าคูณไปตัดพู้น ไปบ่ อยู่ไปทางนั้น หรือว่าเอาพดไม้นี่ก็ได้ แคมทางนี่แล้ว นี่นะ บ่อนนั้นสวนนะบ่าววินี่เด้ สวนนะสาวนี่เด้ ทางเข้าหั่น พดใบเป้าใบหยังน่ะ ใบไม้ก็ดีคือกันอยู่ ได้หยังกินแลงนะ กินหอยอีก โดย เฮาก็กินหอยแล้ว บ่าวจำม่ำหากะมาแต่เฮือนนะ บ่ได้เอาขาตั้งกล้อง บังเอิญเจอแม่เฒ่าเพิ่นมา เอาอันนี้ไปถมถ่าน ตัดพดไม้ยามมื้อเช้า อยู่ไปทางพุ้นแหละ อยู่ไปทางลุ่มหมู่บ่อนเฮาพาพ่อเฒ่าคูณไปเอาพุ้น มีใบเป้าใบหยัง ไปดีก่อน จะบ่มีอันน่ะบ่ มันบ่มีพดไม้บ่แม่เฒ่า สบายดีสาวหล่าใหญ่ สบายดีลูกโตโน่ หาซอยเฒ่าไว้ ซอยเฒ่าคนเงี้ย เอาไปปกหลังว่ะ แล้วบ่ไปเอาอยู่บ่อนนั่น สวนนะสาวนะ สวนนะสาวีนี่ สวนนะสาวี บ่อนเฮาพาพ่อเฒ่าคูณไปเอานะ โอ้โห ปกหลังมันแล้วจะบ่ได้เอาอันนั้นใส่บ่ บ่ คือบ่เอาโตน่ะใส่ บ่เปียกต้น บ่เปียกตัวบ่นี่นะ นี่นะ ตัวบ่ตายนี่ แล้วมันพันยากอะไรเฮ้ย มันอยู่บุก ฮะ อยู่ภาคทางเบิ่งนะ กวดโลด กวดให้เรา คันเราเอาตัวนี้ มันกวดในนี่ก็ได้บ่ ได้อยู่เนาะแม่เฒ่า ได้อยู่บ่ เอานี่ก็ใส่ สบายดีน้องราตรี มาพากันมาแต่ไส โอ้ย มาแต่ย่อแท่ง เออ โอ้ แล้วแหละ ก่อเอาบ่ ก่อตั้ง ก่อตีนตั้งขึ้นซื่อๆ แน่ ได้แท่งน้ำเลย ซื้อน้ำใช้ใหม่ โอ้ ได้แท่งน้ำเลย แน่ ซื้อน้ำใช้ ใช้แล้วบ่ ยัง อ๋อ อันนี้ขอถามหน่อยค่ะ หุบมาเลย โตโน่ หุบซอยเฒ่าไว้ ต้องเอาผ้ายางเข้าไปใน มันบ่ได้นัก ยุ่งรอบมา ได้บ่ น้องอย่ามอง นะ อย่ามองก่อน ไป ไอ้นกก็ขน ขนซอยเฒ่าไว้ พุ้น ขาหักตาย แม่เฒ่ารับตังค์เหรอ ค่าถ่านมาแม่เฒ่า เอาไปเชิญห้องน้ำมันค่ะเธอ เออ พอดีเบิดบ่ถ่านเจ้านะ เออ พอดีเลย โดย เอา ขนลูกขน โอ้ย ตาโน่ก็ซอยเฒ่า อ้าว ใจหลายๆ เด้อ มื้ออื่นเลยจึงไปตัดเด้อแม่เฒ่าเด้อ ไปตัดเอาบ่อนเฮาเว้านั่น มันอยากแห้งแล้งหมดแล้ว มันเบิดแล้วไม้ ขดไม้ ข่มลงลูก เออ ข่มลง เก่งอีหลี ยังบอกก่อนให้แม่กวดก่อน โน่ไปใส่เสื้อแขนยาวแน่ ป้า คันจูดนี่ลามไปเลยเลยนี่ น้าแม่เฒ่า คันจูดนี่เป็นเลย เห็ดสิบ่ออกได้ บ่จูดแล้ว ย่านเขาเว้า มาขนใส่ไอ้โน่พี่ แม่เฒ่ามาขนนี่พี่ แม่เฒ่า โหนแม่เฒ่าก็พุ้น จักเห็ดหุงบ่เห็น ย่างโคมไปเบิด นี่เอาส่ำนี่ก็พอก่อน มื้อเลยไปตัดแต่เช้า เนาะ ยามออก โอ้ย ตาโน่เพิ่นก็ซอย ขนลูกขน เออ อาบน้ำเลยเด้อ ไอ้โน่เด้อ อาบน้ำกระเบื้อยเลยเด้อ ปกใส่เลยแม่เฒ่า คือว่าเจ้าถมเลย ตอนยังตะคืน พอบ่ พอแล้ว อ่ะ โดยฝากพ่อๆ แม่ๆ เป็นกำลังใจแม่เฒ่าแม่น้องโตโน่แน่เด้อ โดยมาฮอดนี่บ่าวจำม่ำขอขอบบุญขอบคุณพ่อๆ แม่ๆ เอฟซี ทุกท่านที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่เอฟซี ทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขายซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสตลอดปลอดภัยเด้อพ่อแม่พี่น้อง โดยฝากพ่อๆ แม่ๆ เป็นกำลังใจครอบครัวบ่าวจำม่ำ กดติดตามบ่าวจำม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ ของบ่าวจำม่ำ บ่าวจำม่ำก็จะขอตัวลาพ่อแม่พี่น้องไปก่อน เจอกันคลิปหน้า สบายดีแม่เฒ่า สบายดี สบายดี เป็นหวัดบ่แม่เฒ่า โอ้ ดีๆ ดี อ๋อ ๆ ดีๆ เลย โตโน่สบายดีลูก สบายดี ไป แม่เฒ่า สบายดี